చూడండి ఈరోజు దోశల్లోకి పచ్చడి చేస్తున్నాను. అంటే పల్లీలు ఇట్లా బాగా వేపుకోవాలి. కొన్ని పల్లీలు ఎక్కువ వద్దు. దీంట్లో నేను పచ్చిమిరపకాయ టమాటాలు వేస్తున్నాను. అందుకే కొన్ని పల్లీలు, వేరుశనగ గుళ్ళు, కొంచెం మీడియంగా అయినా చాలండి. అంటే ఇట్లా మెల్లగా మంట మీద వేయితే చాలండి. చూడండి, చాలండి. ఇట్లా వేయితే సరిపోతుంది. చూడండి, ఇది పచ్చిమిరకాయ టమాటా అండి. కొంచెం జీలకర్ర, ఎందుకంటే ఈ పచ్చడి నేను ఇంకా తాలింపు ఏం పెట్టను, అందుకే కొంచెం జీలకర్ర వేస్తున్నాను. ఒక తొనుకు చింతపండు అండి, ఒక తొనుకు. ఈ చిట్టపటాని ఎగిరి మీద పడతాయండి, అందుకే నేను కొంచెం వరకు వేపి మూత పెడతాను. ఎందుకంటే పల్లీలు చింతపండు టమాటా ఉంది కాబట్టి కొంచెం పచ్చిమిర్చి ఒక 20 అట్లా వేసుకోండి మంటకి. ఒక 10 నిమిషాలండి. దోసపిండి 2 స్పూన్లు ఉప్పు వేసుకొని ఇట్లా బాగా కలుపుకోవాలండి పలసగా. చూడండి, ఇట్లా పలసగా. మధ్యలో ఇట్లా కలుపుతూ ఉండాలండి, ఎందుకంటే మాడకుండా. ఇవి చూడండి, చల్లబడేంత వరకు పక్క తీసి పెట్టుకోవాలి. 10 నిమిషాలు ఇవి చల్లబడినాక ఇవి మిక్సీ పట్టుకోవాలి. చల్లబడినాకండి. ఇది దోశ మధ్యలో మసాలా పెడతాం కదా, అది చేస్తున్నానండి. ఉల్లిపాయ టమాటా పచ్చిమిరకాయలండి. ఉల్లిపాయ 3 బాగా కట్ చేసుకొని ఇట్లా వేసుకోవాలి. ఇప్పుడు కాస్త ఉప్పు కలుపుతున్నానండి, 1 స్పూనే. బాగా కలుపుకుంటా ఉంటే ఇది ఉప్పు వేసాం కాబట్టి తొందరగా మగ్గిద్దండి, అందుకే.
కొంచెం అల్లం పేస్ట్ అండి, బాగా ఉడకాలండి ఇవన్నీ పచ్చిగా లేకుండా. ఎందుకంటే ఈ దోశ మధ్యలో పెడతాం కదా మసాలా బంగాళదుంప. ఇట్లా ఒక 10 నిమిషాలు ఉడకబెట్టుకోవాలండి. ఒక 10 నిమిషాలు పట్టింది మీడియం మంట మీద. మధ్య మధ్యలో కలుపుతూ ఉండాలండి మాడకుండా. చూడండి మాడిందంటే బాగా అది, అందుకే నేను మధ్య మధ్యలో కలుపుతూనే ఉంటాను. చూడండి మాడలేదు, అదే అడుగింటికుండా తిప్పుతూ ఉండాలి, అడుగు మాడకుండా. ఉల్లిపాయ, టమాటా, పచ్చిమిరకాయలు, బంగాళదుంప బాగా ఉడకాలి. కొంచెం కూడా పచ్చిదనం లేకుండా మంచిగా ఉడికితే మనకి బాగుంటుంది దోశల మధ్యలో తినడానికి. పసుపు అండి, చూడండి దీంట్లో మనం పచ్చిమిరకాయలను అల్లం వెల్లుల్లి పేస్ట్ చేసాం కాబట్టి మంట సరిపోతుంది. కారం అంటే వేసుకోవచ్చు, కొంచెం అయినా వేసుకోవచ్చు కావాలనుకుంటే. నేను మటుకి ఇప్పుడు పచ్చిమిరకాయలు అల్లం పేస్ట్ ఉంది కాబట్టి ఆ మంట సరిపోతుంది దోశ మధ్యలో మసాలాకి. దీన్ని మనం కొంచెం మెదుపుకోవాలి, అంటే మెత్తగా కొంచెం పేస్ట్ లాగా. చల్లారిపోతే అయిపోయినట్టేనండి. పల్లీలు, పచ్చడండి, తాలింపు. అంటే వేసుకోవచ్చు, వేసుకోపోవచ్చు, అంటే ఇష్టం అది. నేను మట్టి కొంచెం తాలింపు పెడుతున్నాను. దోశ అండి, చుట్టూ నూనె వేసుకోవాలి బాగా. కొంచెం బాగా ఉడికి మాడాలండి, కొంచెం పట్టు దోశ. అంటే పైన అసలు పచ్చిగా ఉండకూడదు. చూడండి పచ్చిగా ఉండకుండా మంచిగా ఉడకాలి. చూడండి దోశ బాగా కాలాలి. ఇది మొత్తం అయినా పరుచుకోవచ్చు, ఇట్లా మధ్యలో వరకు. మన ఇష్టం అది, రౌండ్గా అంటే రౌండ్గా వేసుకోవచ్చు, లేదా ఇట్లా అంతా మొత్తం పరవచ్చు. చూడండి దోశ
రెండు వైపులు ఇట్లా కాల్చుకోండి. సింపుల్ అండి, ఇంతే. ఇంకా నేను ఎండుమిరగా తింటాను, అందుకే వేసుకున్నాను. చూడండి, దోశ మంచి గోల్డెన్ కలర్లో ఉంది, మంచి రంగుతో, మంచి వాసనతో. మీరు కూడా ఇట్లా ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ సపోర్ట్ చేయండి, ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి నా ఛానల్ని, ప్లీజ్ సపోర్ట్ చేయండి ప్లీజ్. దోశ అండి, మసాలా దోశ పచ్చడి.